10월 14일 월요일 모닥불교회 온라인 아침마다 새로운 이에 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주신 말씀은 야고보서 5장 16절 말씀입니다. 두 가지 버전으로 제가 말씀을 읽도록 하겠습니다. 의인의 기도는 역사하는 힘이 큽니다. 하나님과 바른 관계를 맺고 사는 사람의 기도는 하나님께서 헤아리실 만큼 강력한 힘을 발휘합니다. 오늘 아침 우리는 중심에서 바깥으로 라는 제목으로 함께 묵상을 나누도록 하겠습니다. 우리가 예배를 드릴 때 예배하는 회중 가운데 우리가 그 안에 함께 할 때에 예배의 주관자는 내가 아닙니다. 누군가는 기도 장소를 마련하고 또 누군가는 기도와 예배 시간을 정하고 또 누군가는 기도의 시작을 알립니다. 이 예배의 모든 과정은 하나님의 말씀을 중심으로 이루어집니다. 성경과 설교로 귀에 들리는 하나님의 말씀, 그리고 세례와 성찬으로 하나님의 말씀은 또한 우리의 눈에 보입니다. 바로 이 예배의 시간, 이 기도의 시간이 우리가 기도를 배우는 중심 시간, 중심 장소입니다. 물론 우리는 그 한가운데 중심에 남아있지 않습니다. 기도의 파장은 마치 빛처럼 퍼지면서 우리를 바깥으로 계속하여 데려갑니다. 아주 중심의 복판에서 우리는 작은 방과 산으로 거리와 시장으로 우리의 일상의 자리로 나아갑니다. 그리고 그 자리에서 기도를, 예배를 계속합니다. 중심에서 바깥으로 나가는 기도의 성질을 이해하는 것이 중요합니다. 한 주의 시작인 월요일, 여러분의 아침은 어떻게 시작되고 있습니까? 오늘 하나님께서 우리에게 주시는 말씀의 중심은 기도에 관한 이야기입니다. 하나님과 바른 관계를 맺고 의인이라고 불리는 사람들의 기도는 그 간구하는 힘이 크다라는 말씀입니다. 우리는 기도를 예배 안에서 하나님과 관계 속에서 기도를 배워가고 우리의 기도는 깊어집니다. 주일 예배 시간을 돌이켜 보면 어제 여러분의 예배 시간을 통해서 우리는 하나님의 말씀을 보고 들었습니다. 그러나 이곳에서 경험한 기도와 예배의 경험은 주일 오전, 주일 오후에만 머무는 것이 아니라 지금 출근하고 지금 등교하는 여러분이 향하는 그 삶의 자리로 반드시 이어져 나가게 된다는 것입니다. 그것이 예배와 기도의 가장 핵심적인 본질 중 하나입니다. 여러분, 여러분의 기도는 가정에서, 그리고 직장에서, 학교에서 계속되어지고 있습니까? 하나님을 향한 여러분의 사랑은 계속해서 우리의 일상 가운데 채워지고 있습니까? 우리의 신앙이 중심에서 바깥으로 주일 오전, 주일 예배에서 월요일 우리의 직장과 일터와 가정과 우리가 있는 삶의 자리로 나아가기를 간절히 축복합니다. 그때 우리는 계속해서 교회 안뿐만 아니라 교회 바깥에서도 우리와 함께 하시는 하나님의 은혜와 축복을 경험하게 될 것입니다. 우리 함께 기도하도록 하겠습니다. 은혜와 사랑의 주님 감사합니다. 오늘도 월요일 아침 새로운 한 주를 하나님 안에서 시작합니다. 하나님, 어제 우리가 주일 예배를 통해서 하나님께 기도하고 찬양하고 하나님의 말씀을 보고 들었던 것을 기억합니다. 우리가 그 경험을 교회 건물 안에 두고 오는 사람들이 아니라 그 경험이 오늘 월요일 아침 우리의 일상과 일터와 학교와 가정에서 발현되고 지속되는 연속성 있는 그리스도인 되게 하여 주시옵소서. 중심을 넘어 바깥으로 계속해서 나아가는 주님의 신실한 자녀 되도록 우리의 월요일을 축복하시고 우리의 삶과 우리의 믿음을 일상 가운데 빛나도록 우리를 이끌어 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 10월 14일 월요일 모닥불교회 아침 기도회를 마쳤습니다. 오늘 하루도 주님 안에서 승리하시는 하루 되기를 축복합니다.